कट मिर्ची बज्जी। भूरी मिक्सचर मिर्ची बज्जी। हेलो फ्रेंड्स, वेलकम टू इल्लू वाकली वंटा विनोदम यूट्यूब चैनल। सो ई रोज स्वेटर वेसुकोनी वच्चेसानु, एंदुकंटे चाला चलिगा उंदंडी डेहराडून लोनी। अंदुकने स्पेशल मिर्ची बज्जी చేయబోతున్నాను। ఇప్పుడే కొంచెం చలి స్టార్ట్ అయ్యిందండి। చలి స్టార్ట్ అయ్యిందంటే ఓకే, లాస్ట్ మంత్ నుంచి కొంచెం చలి స్టార్ట్ అయ్యింది, కానీ ఇప్పుడు కొంచెం 18 డిగ్రీస్ కి పడిపోయిందన్నమాట టెంపరేచర్। ఆ చలి తట్టుకోలేక మా తిప్పలు, ఎందుకంటే సౌత్ లో బతికొచ్చిన వాళ్ళం కదా, నార్త్ లో పడేసారు సడన్ గాని। సో ఈ చలి తట్టుకోలేక ఇగో ఇలాంటి మిర్చి బజ్జీలు వేసుకొని తినాల్సి వస్తుంది। ఆఫ్ కోర్స్ రోజు ఎలాగో వేసుకొని తెల్లేమో, కొంచెం అలవాటు అయ్యేంత వరకు చలి ఇలా इच्छी बज्जील वेसको तिंदा। अंड मोन सिरीशा अंडी, सिरीशा गारू कामेंट्स लो मेंशन चेसारू चिकेन बिर्यानी वीडियो मीरे तीन पंपरा पंपस्टी लेदी पन चेयर डेहराडून मेरे वे मन चक्कर मंच मत फुड ऐटम्स तेदा। सो इपड़ी वीडियो को वेल्पदा। मैं एवर वीडियो चूस्ट सब्सक्राइब सब्सक्राइब नोटिफिकेशन बेल क्लिक मंच मंच वेरईटी रेसीपी चूसा। अंड ना वीडियो कच्चे लाइक चेयंडी अंड फ्रेंड्स तो शेयर चेयंडी। ओके, मिर्ची बज्जी चेसुद्दामंडी। एक्चुअली एंटंटे 7 कादु सायंत्रं 6 दाटते वंटगदिलोकी रानु, एंदुकंटे चली आ चलिलो चलनीट्लो चेयि पेट्टालंटे कोंचेम इब्बंदिगा उंटुंदी, अंदुकेने अन्नमाट। कानी ई रोजु मिर्ची बज्जी चेयडं कोसं वच्चानु। सो कावाल्सिन ऐटम्स एंटंटे शनगपिंडी फस्ट मेन इंग्रीडियंट मिर्ची बज्जीकि मिर्चिये काबट्टि एनो लेवी मिर्ची। सो वाम को तरह साल्ट साल्ट अलागे कोंचम कारम, इदेमो बेकिंग सोडा। बेकिंग सोडा वेस्ते कोंचम बहुत कदा, अदी मैटर। फस्ट एम चेस्तामंटे कोंचम वाम तीसुकोनी मिक्स चेसुकुंदाम। वामलोनी कोंचम साल्ट वेसुकोनी वाटर वेसकोनी कामेंट्स में मेंशन चेयंडी। ना स्टाइल अयिते मात्रं इदे, कोंचम साल्ट वेसुकोनी कोंचम वाटर वेसुकोनी मिक्स चेसुकोनी मिर्चीलोनी स्टफ चेसुकुंटे बागुंटुंदन्नमाट। इंकोंचम वाम वेसुकुंदा, एंदुकंटे मिर्चीलु साइज एमो चाला पेद्दविगा उन्नायि कदा। कोंचम साल्ट वेसुकोनी इला मिक्स चेसुकोनी पेट्टुकुंदामो। इदि कट चेसुकुंडे लोगा फस्ट मनम ऑयल पेट्टेसुकुंटे मरुगुतुंदि। रिफाइंड ऑयल यूज चेस्तुन्नानु नेनु, एदैना फ्राई चेयालंटे रिफाइंड ऑयल यूज चेस्तानु, लेकपोते ए नून यूज चेस्तानंटे इक्कड उन्नायि ना नूनलु इला चूसेयंडि। इदि वच्चेसि मस्टर्ड ऑयल, मस्टर्ड ऑयल यूज चेस्तानु, एंदुकंटे इक्कड वीळ्ळु चलिकि मस्टर्ड ऑयल यूज चेस्तारु वीळ्ळु इक्कड नार्थ इंडियालोनि। सो नेनु अदे वाडुतुन्नानु। इदेमो ऑलिव ऑयल एंटंटे डीप फ्राई अलांटिवि काकुंडा चिन्न एंटम्मा तालिंपुलु लाइट गा एक्कुव हीट चेयकुंडा लाइट गा हीट चेसेटप्पुडु इदि यूज चेस्तानु अन्नमाट ऑलिव ऑयल। अंड इदि वच्चेसि नुव्वुल नूने, मनकि अलवाटु कदा मन सैड एक्कुव नुव्वुल नूने वेसुकु अदे वेसुकुनि तिंटां कदा। सो अला अलवाट मेरकु नेनु इंटि दग्गर नुंचि नुव्वुल नूने तेच्चुकोनि, ई नुव्वुल नूने बाटिल मात्रं इक्कडदे, अंदुलो उन्न नूने मात्रं इंटि दग्गर तेच्चुकुन्नानु। सो अदन्नमाट मोत्तं 4 रकाल नूनेलु वाडतानु नेनु। इप्पुडैते मिर्चीकि मनं इलागा मध्यलो चिन्न एमंटारु गाट पेट्टुकुंदामु, स्लिट्स पेट्टुकुंदामु। सो मिर्चीलु एक्कुव कोनलेदंडि, एंदुको तेलियदु मा इंट्लो वाळ्ळु तिंटारो तिंटरो अनि डौट् तोनि चाला तक्कुव एडंटे एडे कोन्नानु। सो इप्पुडु इवि प्रसादंलो तिनालन्नमाट ई मिरपकाय बज्जीलु, एंदुकंटे एक्कुव कोनलेदु काबट्टि। वीळ्ळंदरू चूस्तुंटे तिनेलागा कनिपिस्तुन्नारु इंट्लोनि, एंदुकंटे ई वेदर् कि तर्वात ई वेडिवेडि बज्जीलु गानि पकोडीलु गानि तिनालनिपिस्तुंदि कदा। सो तिनेलागे उन्नारु। अयिपोयिंदि, इला स्लिट्स पेट्टुकोनि మీరు మాత్రం కిందన పెట్టి పెట్టుకోండి స్లిట్స్, ఇలా నాలా మాట్లాడుతూ గనుక కోసారు అనుకోండి చేయి కోసేసుకుంటారు। అది వామ్ స్టఫ్ చేస్తున్నాం అన్నమాట। ఇందులో గింజలు అవి తీసేయకండి, ఆ గింజలు కారం అది తగులుతేనే మరి మిరపకాయ బజ్జి కదా, గింజలు అవి తగిలి కారం ఉంటనే కిక్ ఉంటుంది।
అదన్నమాట. మిగతా కొంచెం ఇందులోకి జల్లేద్దాం. ఇందులోకి కొంచెం శనగపిండి తీసుకున్నాను. సాల్ట్ వేసుకుందాము. మసాలా కారం అన్నమాట. సో కారం కన్నా దీన్ని మసాలా కారం అంటేనే కరెక్ట్. కారం తక్కువ ఉంటుంది, మిగతా మసాలా స్పైసెస్ అవి బాగుంటాయి అన్నమాట ఇది. సో అది వేస్తున్నాను. జనరల్గా అవసరం లేదు కానీ మసాలా కదా అని వేస్తున్నాను. బేకింగ్ సోడా కొంచెం వేద్దాము. ఘీ మాత్రం వేసుకుంటే చాలు. చిక్కగా కలుపుకోవాలి. మన దోశల పిండి, దోశ బ్యాటర్ ఉంటుంది కదా, సో అలా కలుపుకోవాలన్నమాట ఇది. ఇందులోకి వాటర్ ఓ పొలం అని వేసేయకుండా కొంచెం కొంచెం వేయాలన్నమాట. ఎక్కువ వేస్తాం అనుకోండి పల్చగా అయిపోద్ది. సో మళ్ళీ వాటర్ తీయలేం కాబట్టి కొంచెం కొంచెం వేసుకుంటూ కలుపుకోండి. బజ్జి సైజ్ పెద్దదే ఉంది కాబట్టి కొంచెం పిండి ఎక్కువ పడేలా ఉంది. చూద్దాం మళ్ళీ కలుపుకోవచ్చు కావాలంటే. బజ్జీలు వేస్తుంటే నాకు అనిపిస్తుంది మన కట్ బజ్జీ ఉంటుంది కదా, కట్ బజ్జీ కూడా చేయాలనిపిస్తుంది. సో కొన్నేమో కొన్ని వాటితేమో కట్ బజ్జీ కూడా వేసేద్దాం. ఉన్నాయి ఏడే ఏడు, ఇందులో ఎన్ని వెరైటీస్ చేసేస్తుంది అని అనుకుంటున్నారా? పర్వాలేదండి. ఓ మూడేమో మిర్చి బజ్జీ చేసుకుందాం, ఒక నాలుగేమో కట్ బజ్జీ కూడా చేసుకుందాం. సూపర్ ఉంటుంది అది కూడా టేస్ట్. అబ్బా ఈ డెహ్రాడూన్ వచ్చి పడ్డం కాదు కానీ స్ట్రీట్ ఫుడ్ అంతా మిస్ అయిపోయానండి. టమాటా బజ్జీ, మిర్చి బజ్జీ, అరటికాయ బజ్జీ ఇవన్నీ చాలా మిస్ అవుతున్నాను. ఇక్కడ వీళ్ళు అసలు కారమే తినరు. అసలు కారం ఫుడ్ తిని ఎన్ని సంవత్సరాలు అయిపోయిందో అన్నట్టు అనిపిస్తుంది నాకు. ఇంట్లో చేసుకుంటేనే కారం ఫుడ్. ఇంట్లో కూడా ఇంకా మరి మా పిల్లకాయలు ఉంటారు కదా, అస్సలు కారం తినరు, మమ్మల్ని తినేవరు. అది పరిస్థితి. సో ఈరోజు అయితే కాంప్రమైజ్ అవ్వకుండా ఈ మిర్చి బజ్జీ వేసుకుని తినేద్దాం. కొంచెం మంటెత్తుతున్నాను. ఈ మిరపకాయని ఇందులో బాగా స్నానం చేయించి నూనెలో కూడా ఒకసారి స్నానం చేయించేస్తే అయిపోతుంది. ఇది స్టీల్ కడాయి కదండి, సో వెంటనే ఇదిగో ఇలా మాడిపోతుంది అన్నమాట. ఇది మన ఫస్ట్ బజ్జీ రెడీ అయింది. సెకండ్ బజ్జీ వేస్తాను, తగ్గిద్దాం ఉండు. సో దీన్ని కూడా బాగా ముంచేసి సో మిర్చి బజ్జీలు రెడీ అయిపోయండి. నోరు ఊరిపోతుంది. బజ్జీలు అన్ని వేస్తాను. సో ఇందులోకి స్టఫింగ్ ప్రిపేర్ చేస్తాను. స్టఫింగ్ ప్రిపేర్ నేను స్టఫింగ్ ఏం యాడ్ చేస్తానంటే మురి మిక్చర్ చేసుకుంటాం కదా యూజువల్గా మనం, మురి మిక్చర్ని నేను ఇందులో స్టఫ్ చేయబోతున్నాను. ఆనియన్స్ కూడా వేసుకుని స్టఫ్ చేసుకోవచ్చు. ఆనియన్, ఉత్త ఆనియన్, టమాటో, తర్వాత కొత్తిమీర ఇవన్నీ వేసుకుని స్టఫ్ చేసుకోవచ్చు. నిమ్మకాయ పిండుకుని ఉప్పు కారం జల్లుకొని, బట్ నేను మురి మిక్చర్ చేసి దాన్ని స్టఫ్ చేయబోతున్నాను. దానికి మురీలు రెడీగా ఉన్నాయి. మనం మురీలు తీసుకున్నాము. ఇందులో కొంచెం మిక్చర్ వేసుకుందాము. మిక్చర్ వేసుకుని కొంచెం ఉల్లిపాయలు వేసుకుందాము, కొంచెం టొమాటోస్ వేసుకుందాము, అండ్ కొంచెం నిమ్మకాయ. పుల్ల పుల్లగా ఉంటే బాగుంటుందండి. ఏమో నాకైతే పుల్ల పుల్లగా ఉంటే నచ్చుతుంది. నాకు అసలు కలుపుతుంటేనే నోరు ఊరిపోతుంది. అసలు ఈ స్టైల్లోని ఈ మధ్యకాలంలో చేయటం అంటే ఇదే ఫస్ట్ అనుకుంటాను. కొంచెం కొత్తిమీర వేసుకోవాలి, అండ్ కొంచెం సాల్ట్ వేసుకుందాము. ఆల్రెడీ మిక్చర్లోని సాల్ట్ ఉంటుంది, తర్వాత మురీల్లో కూడా కొంచెం సాల్ట్ ఉంటుంది కాబట్టి కొంచెం వేసుకుంటే సరిపోతుంది. అండ్ కొంచెం స్పైస్ ఉండాలంటే మన మసాలా కారం. చాలామంది పచ్చిమిరపకాయలు కూడా వేసుకుంటారు. నేను ఇంకా పచ్చిమిరపకాయ ఎలాగో మిర్చి బజ్జీ కాబట్టి మళ్ళీ పచ్చిమిరపకాయ ఎందుకులే అని చెప్పేసి వేయటం లేదు. సారీ, ఈ బజ్జీకి స్ప్లిట్ పెడదాం. ఎక్కడ పెడదాం? సో ఇలా పెట్టి ఇందులోకి ఇది స్టఫ్ చేయాలి. దీన్ని ఇలా సర్వ్ చేసుకోవాలన్నమాట. ఇంకోటి కూడా స్టఫ్ చేసేద్దాం. అదిరిపోతుంది, చూస్తేనే అదిరిపోతుంది, తింటే డెఫినెట్గా అదిరిపోతుందండి. ఇప్పుడు కట్ బజ్జీ చేయబోతున్నాం అన్నమాట.
ఇప్పుడు ఎలా తినాలంటే ఇంది మీద కొంచెం కారం జల్లుకోవాలి ఫస్ట్ ఇలా కారం జల్లుకొని ఇంది మీద కొంచెం salt కూడా జల్లుకోవాలి కొంచెం ఉల్లిపాయలు కూడా వేసుకుని పచ్చి ఉల్లిపాయలు టొమాటో పీసెస్ కొంచెం కొత్తిమీర వేసుకుంటే ఫైనల్ గా अब हाकिे वेर कट मिर्ची बज्जी मुरी मिक्सचर मिर्ची बज्जी